สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ กะมาเบิ่งผลมันออกนำกันเนาะครับเนาะ สำหรับลาวพัฒนาเนาะพี่น้อง ผลมันออกเนาะพี่น้องเนาะ ข้างบนออก 62 เนาะ ข้างล่างออก 26 โอ้ย พี่น้องเอ้ย เข้าเต็มๆ เลยเนาะพี่น้องเนาะ เนี่ย สำหรับลาวพัฒนาเนาะ นี่เข้าเต็มๆ เลยพี่น้อง นี่ 62 26 เนาะ นี่ก็ได้บนได้ล่างเลยพี่น้อง นะ ให้เป็นเอฟซีบ่าวภูมิก็คงสิปังเนาะพี่น้องเนาะ ถ้าว่าเห็นบ่ บ่าวภูมิกลับมาใส่สูตรเก่าเนาะพี่น้องเนาะ ก็เข้าเลยได้พี่น้อง กลับมาใส่สูตรเก่าเนาะ ให้เด่น 2 ก็มาที่ 2 เนาะครับเนาะ นี่ก็ดีใจกับคนที่ได้เนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ งวดวันที่ 10 เด้อพี่น้องเด้อ บัดนี้ 10 ธันวาเนาะพี่น้องเนาะ ตามกันต่อเลยพี่น้อง งวดวันที่ 10 ธันวา สำหรับลาวพัฒนาเฮาเนาะ สำหรับมื้อนี้ก็ดีใจกับคนที่ได้เนาะพี่น้อง ดีใจกับคนที่ได้เนาะครับเนาะ ไผอยากให้บ่าวภูมิลงแนวทางให้คู่มื้อก็ ให้ทุกงวดก็ฝากช่วยสนับสนุนช่องให้เด้อพี่น้องเด้อ อยากให้บ่าวภูมิลงแนวทางให้เบิ่งคู่มื้อคู่งวดกันเนาะพี่น้องเนาะ นี่ มาใส่สูตรเก่าคือเก่าเนาะพี่น้อง สูตรที่ว่าบ่าวภูมิเคยใส่แต่ใดมาเนาะ นี่ เบิ่งกันเนาะ งวดวันที่ 10 สิได้เด่นตัวใดพี่น้องเนาะ 042 อ้าว มันก็ได้เด่นตัวเก่าแล้วพี่น้อง สำหรับงวดวันที่ 10 เนาะพี่น้องเนาะ ให้เด่น สำหรับงวดวันที่ 10 เนาะ เด่นตัวเก่าเลยพี่น้องเด้อ ให้เด่น 1 กับ 2 เนาะ นี่เนาะ งวดวันที่ 10 นะ ให้เด่น 1 กับ 2 เด่น 1 กับ 2 นะครับเนาะ นี่ เด่น 1 กับ 2 ก็มาจับคู่นำกันเด้อพี่น้อง มานะ จับ 1 ก่อนนะพี่น้อง 10 15 18 19 20 25 29 นี่เนาะ นี่เลขมาจับ สำหรับเด่นเนาะ ให้เด่น 1 นะพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดนะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับสามตัวมีเดียวเนาะพี่น้อง สามตัวเม็ดเดียว 481 ตัวเดียวเนาะพี่น้องเนาะ ไผมักก็ตามเด้อพี่น้องเด้อ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ